देखो दूरेर आकाश एका काঁদছে তোমায় ভেবে আর মেঘের মাঝে সব ভাবনাগুলো ডুবে কেন তোমার চোখে আমার স্মৃতি উড়ে আজ হঠাৎ মন দিশেহারা ঘুরে ঘুরে কেন लगे ना ये धूप जरूरी लगे ना ये छाँव जरूरी मिलते हैं इश्क ज़मीं पर अब दो ही नाम जरूरी मैं और तुम चलो जी आज साफ साफ कहता हूँ इतनी सी बात है मुझे तुमसे प्यार है। একটা মানুষ আছে বান্দা মানুষ ওই কয়েকদিন ধরেই আসতেছে ওই জায়গাটা খালি আছে কন্ট্রাক্টর সরব